సరే ఇప్పుడు ఇంకో మాట ఏంటంటే తాత, రౌడీ కావాలన్నా లేడీ కావాలన్నా, రౌడీ కావాలన్నా లేడీ కావాలన్నా అనేది కథ నడుస్తుంది. నవీన్ యాదవ్ రౌడీకి ఎట్లేస్తారు ఓట్లు అనేది బీఆర్ఎస్ పోయిలాగా లెంకలు కొడుతున్నాయి. మరి ఏంది ఈ కథ, ఏం చెప్పదలుచుకున్నావు జూబ్లీస్ జనాలు? ఒక్క మాట చెప్తున్నాను, జూబ్లీస్ ప్రజలకి నేను చేతులు పెట్టి దండం పెడుతున్నా. రౌడీ అంటే నీ ఇంటి దగ్గరకు వచ్చి గుండాగిరి చేసినోడు రౌడీ. నవీన్ యాదవ్ ఎవరింటికి పోయి డబ్బులు అడగలే, నవీన్ యాదవ్ ఫ్యామిలీలో ఎవరింటికి పోయి డబ్బులు అడగలే. నువ్వు కేటీఆర్ నీ అంత గుండా భారతదేశంలో ఎవడు లేడు. నువ్వు దొక్కినంత మంది రాజకీయ నాయకులు ఎవడు దొక్కలే. అది కూడా గుండాగిరి అంటే. నీ వల్ల బలైన రాజకీయ నాయకులు లిస్టు తీస్తే చదవడానికి గంట పడుతుంది. మీ అయ్య వల్ల బలైన నాయకులను లిస్టు తీస్తే చదవడానికి 2 గంటలు పడుతుంది. మీరు గుండాలు, మీరు రాక్షసులు, మీరు అసలైన తెలంగాణ ఉద్యమ ద్రోహులు. తెలంగాణ ఉద్యమ ద్రోహులకు మీరు చేసిన ద్రోహం వల్ల ఆ శాపం మీకు తగిలి మీరు ఇంట్లో కూర్చున్నారు, నువ్వు ఫామ్ హౌస్ లో కూర్చున్నావు.